హలో అండి, వెల్కమ్ బ్యాక్ టు మినిస్ డైరీస్ అండి. ఈరోజు నేను స్వీట్ చూపిస్తానండి. మన హెల్త్ కూడా చాలా అంటే చాలా మంచిదండి. ఇది చాలా అంటే చాలా అని నాకు అది బాగా అలవాటు అయిపోయింది. ఓకే, ఏంటంటే మనకి చాలా మంచిదండి హెల్త్ కూడా. అదేంటనేది చూద్దామండి. ఇంకా లేట్ చేయకుండా ఏంటంటే ఫస్ట్ ఇది బూడిద గుమ్మడికాయ అండి. మనం ఒడియాలు అవి పెట్టుకుంటాం కదా, అది నేను తీసుకున్నాను. చిన్నది తీసుకున్నాను, లేతది. చాలా ఫ్రెష్గా అండి, అప్పటికప్పుడు అది చెట్టు నుంచి అది పాద నుంచి కోసి ఇచ్చిందండి. అది చాలా బాగుంది ఫ్రెష్గా. అది ఏంటంటే నేను మొత్తం అన్నీ అవి లోపల ఉన్న సీడ్స్ అన్నీ కూడా తీసేసానండి. తీసేసి ఇలాగా మనం చూడండి, ఆనియన్ మనం ఇట్లాగా మనం గ్రేట్ చేసుకుంటాం కదా, దాంట్లో నేను ఇట్లాగ నేను చేసుకున్నానండి. ఆ తొక్కతోనే పట్టుకోవడానికి మనకు కొంచెం కంఫర్ట్గా బాగుంటుందని చెప్పి ఆ తొక్క పట్టుకుని దాంతోనే అట్లా నేను చేశానండి. చూడండి ఈ విధంగా వచ్చింది. మొత్తం అంతా కూడా సేమ్ ఇట్లానే తీసుకున్నాను నేను. నెక్స్ట్ ఏంటంటే నేను ఒక 1 స్పూన్ నేను నెయ్యి తీసుకున్నానండి. ఒక ప్యాన్లో వేసాను. ఎందుకంటే ఇవి జీడిపప్పు అవి మనం ఫ్రై చేసుకుని ముందుగా మనం పక్కన పెట్టుకోవాలండి. ఇవి దానికోసం అని చెప్పి ముందుగానే ఇట్లా నేను చేశానండి. కొంచెం బాగా గోల్డెన్ కలర్ వచ్చిన తర్వాత ఈ విధంగా నేను తీసి పక్కన పెట్టుకున్నాను. నెక్స్ట్ బాదం యాడ్ చేశాను నేను. బాదం కూడా ఏంటంటే చిన్న చిన్న పీసెస్ లాగా ఇలా కట్ చేసుకున్నాను. అంతే అండి, ఆ రెండే వేసాను. ఇంక నేను ఏమీ వేయలేదు. కిస్మిస్ అని అట్లా వేరే ఏమీ వేయలేదు. ఇంక నేను మీరు కావాలంటే యాడ్ చేయొచ్చు. అంటే మరీ ఎక్కువైపోయినా కూడా బాగుండదండి. అంటే నేను క్వాంటిటీ తక్కువ తీసుకున్నాను కదా, నేను అది గుమ్మడికాయ మరీ ఎక్కువైపోతుందని చెప్పి నేను తక్కువ రెండే తీసుకున్నానండి నేను. నెక్స్ట్ ఏంటంటే ఇది హల్వాకి ప్రిపేర్ చేయడానికి నెక్స్ట్ ఇది నేను ఇందులో నేను నెయ్యి వేసానండి. నెయ్యి వేసిన తర్వాత ఏదైతే నేను ఇది గుమ్మడికాయ ఇది ఉందో గుజ్జు అది తీసుకుని ఇందులో వేసానండి. అది మొత్తం అంతా వాటర్ అంతా ఇంకిపోయిన తర్వాత చూడండి ఈ విధంగా వచ్చింది. మెయిన్ ఏంటంటే ఆ వాటర్లోనే ఇది కుక్ అవ్వాలండి బాగా. అప్పుడే మనకి పచ్చివాసనలు అనేది లేకుండా మొత్తం పోయి ఈ విధంగా వస్తుంది. మొత్తం డ్రై అయిన తర్వాత నెక్స్ట్ ఇందులో నేను షుగర్ యాడ్ చేస్తానండి. 1/2 కప్పు. మీ స్వీట్ని బట్టి మీరు వేసుకునే క్వాంటిటీని బట్టి మీరు షుగర్ యాడ్ చేసుకోవచ్చు. నేను తక్కువ తీసుకున్నానండి. నేను ఇది తక్కువ కనుక నేను ఇందులో తక్కువ పడుతుంది కనుక నేను తక్కువనే తీసుకున్నాను. షుగర్ కూడా స్వీట్ మరీ ఎక్కువైపోయినా, స్వీట్ అని చెప్పి ఎక్కువైపోయినా కూడా మనం తినలేమండి. మనకు ఒకలాగా ఎబ్బెట్టుగా మనకి కొంచెం వికారంగా ఉన్నట్టు అనిపిస్తుంది. అది తినడం కూడా కష్టం అవుతుంది. చూసుకుని వేసుకోండి. ఈక్వల్గా మనకి ఎంత అవసరం అవుతుందో దాన్ని బట్టి వేసుకోండి. చూడండి షుగర్ వేసిన తర్వాత ఇలాగా కొద్దిగా మొత్తం అంతా మెల్ట్ అవుతుందండి. చూడండి ఈ విధంగా. నెక్స్ట్ ఇందులో ఏంటంటే కొద్దిగా అలాగా మెల్ట్ అయింది కదా షుగరు. నెక్స్ట్ ఇందులో ఫుడ్ కలర్ వేసానండి నేను. రెడ్, అదే ఆరెంజ్ రెడ్ అండి. ఇది చాలా కలర్ఫుల్గా బాగుంటుందని చెప్పి వేసానండి. కొంచెం మన ఫుడ్ ఏది ఇలాంటివి ఏంటంటే కొంచెం అట్రాక్టివ్గా ఉంటే మనకి తినాలని కూడా అనిపిస్తుంది కదా, అందుకని చెప్పి నేను ఇలా వేసాను. మీరు అవసరం లేదనుకుంటే కనుక, ఇష్టం లేకపోతే వేసుకోకపోయినా పర్వాలేదండి, అట్లనే మీరు చేసేసుకోవచ్చు. మొత్తం అంతా కూడా ఇలాగా షుగర్ అంతా మెల్ట్ అయిపోయిన తర్వాత చూడండి ఇలా మొత్తం అంతా ఈవెన్గా కలుపుకోవాలండి. ఆ కలర్ అంతా కూడా మొత్తం దానికి అయ్యేటట్టు కలుపుకునేటట్టు. చాలా ఈజీగా ప్రిపేర్ చేసేసుకోవచ్చు అండి. ఇది ఏంటంటే మనకి ఒక గుమ్మడికాయ ఉంటే చాలు, ఎందుకంటే మిగతా అన్ని కూడా మన ఇంట్లోనే ఉండే వస్తువులే కదా, అవి వంటింట్లో ఉండేవే కదా. నెక్స్ట్ ఇందులో నేను ఇలాచి అండి, యాలకుల పొడి వేసుకున్నానండి. నేను ఒక త్రీ వేసుకున్నానండి. నేను ఇలాగ చిన్నగా క్రష్ చేసుకున్నట్టుగా. చాలా అంటే చాలా టేస్టీగా చాలా బాగా వచ్చిందండి. ఒకసారి ట్రై చేయండి. మన హెల్త్ కూడా చాలా మంచిది. మనం ఇప్పుడు చేసుకుని వేరే చేసుకుంటాము, అలా కాకుండా కొంచెం హెల్త్కి కూడా మనకి మంచి బెనిఫిట్ ఉంది కనుక ఈ విధంగా కూడా చేసుకుంటే చాలా బాగుంటుంది. నెక్స్ట్ ఇందులో నేను 2 స్పూన్స్ నెయ్యి యాడ్ చేశానండి. నేను నెయ్యి ప్యూర్ తీసుకున్నానండి. నెయ్యి ఇది ఏంటంటే నెయ్యి అనేది ఎప్పుడు కూడా నేను బయట కొనను, మా మమ్మీ చేసి నాకు పంపిస్తారండి. నెయ్యి ఇంట్లో తీసిందే మా మమ్మీ ప్రిపేర్ చేసి నాకు పంపిస్తారు. ఇది దీనికి మనకి ఎక్కువ కూడా నెయ్యి పట్టలేదండి. నేను ఫస్ట్ ఒక 1 స్పూన్ వేసి 1 స్పూన్ ఏమో నేను జీడిపప్పుకి వేసాను. నెక్స్ట్ దీనికి ఒక 3 స్పూన్స్ వేసాను నంది హల్వాకి, అంతే. ఇంకెక్కువ మనకు అవసరం లేదు. 50 గ్రామ్స్ 100 గ్రామ్స్ పట్టే అంత ఏమైతే ఉండదండి. చాలా ఈజీగా చేసేసుకోవచ్చు. నెక్స్ట్ ఏవైతే నేను ఉన్నాయి కదా డ్రై ఫ్రూట్స్ ఉన్నాయి కదండి, కాజు, నెక్స్ట్ ఆల్మండ్స్ ఉన్నాయి కదా, జీడిపప్పు, బాదం పప్పు, ఈ రెండు కూడా నేను అందులో వేసేసాను.
చూడండి బాగా దగ్గర పడింది కదా, అది కొంచెం ఇంకా బాగా మనకి దగ్గర పడేంత వరకు కూడా కొంచెం మనం అటు ఇటు అంతా తిప్పుకుంటూ ఉండాలండి. చిన్నది తీసుకున్నాను నేను నిజంగా చాలా బాగా వచ్చింది. అరే కొంచెం పెద్దది ఉంటే బాగుంది అనిపించిందండి గుమ్మడికాయ, కానీ నాకు అది ఆ సైజే దొరికింది. ఎందుకంటే స్వీట్ సైజుని బట్టే స్వీట్ కూడా వస్తుంది కదా, తక్కువ వచ్చింది. అంత టేస్ట్గా చాలా బాగుంది. మా పిల్లలు కూడా చాలా హ్యాపీగా ఎంజాయ్ చేస్తూ తిన్నారు. అంతే రెడీ అయిపోయిందండి. చూడండి అలా పెట్టుకోగానే ఇలా కింద పడిపోయేలాగా ఉంటే మనకి అంతా ప్రిపేర్ అయిపోయినట్టే, మనకి రెడీ అయిపోయినట్టేనండి మొత్తం అంతా. అప్పుడప్పుడు ఇలాగ ఇప్పుడు న్యూ ఇయర్ ఒకటి వస్తుంది కాబట్టి ఇలాగ కొంచెం వెరైటీగా కూడా ఇలాగ చేసి పెట్టుకుని మనం తింటే కూడా హెల్త్కి కూడా చాలా మంచిది. ఇదేంటంటే గుమ్మడికాయ వల్ల మనకి డైజెషన్ బాగుంటుంది, నెక్స్ట్ లివర్కి మంచిదండి, నెక్స్ట్ వెయిట్ లాస్ అవ్వాలనుకున్న వాళ్ళకి అయితే చాలా చాలా ఎక్సలెంట్గా పనిచేస్తుందండి. ఇది జ్యూస్ కూడా నేను ఆల్రెడీ చేశాను వీడియో, నేను ఒకసారి నా ఛానల్కి వెళ్ళి చెక్ చూడండి ఆ వీడియో. అంతండి, ఇలా సర్వింగ్ బౌల్లో మనం సర్వ్ చేసుకోవడమే. వేడివేడిగా తింటే చాలా బాగుంటుంది. ఈవినింగ్ టైం పిల్లలకు కూడా ఈ స్కూల్ నుంచి వచ్చే టైంకి ఇలా చేసి పెట్టినా కూడా వాళ్ళకి కూడా చాలా మంచిదండి హెల్త్కి. ఇందులో అంటే మనం ఎక్కువ షుగర్ వాడలేదు, ఎక్కువ నెయ్యి కూడా వేయలేదు కదా, అది మొత్తం అంతా కూడా అది గుమ్మడికాయ వాటర్లోనే కుక్ అయింది కదా, చాలా బాగా వచ్చింది, చాలా టేస్ట్గా ఉంది. ఒకసారి మీరు కూడా ట్రై చేసి కామెంట్ చేయండి ఎలా వచ్చిందో మీరు కూడా. ఎవరైనా నా ఛానల్ కొత్తగా విజిట్ చేస్తుంటే కనుక సబ్స్క్రైబ్ చేయండి, లైక్ చేసి షేర్ చేయండి. చాలా అంటే చాలా బాగా నేనంటే బాగా అంటే కష్టపడి చేస్తున్నానండి చిన్నపిల్లలతో, ఇద్దరు పిల్లలతో. మార్నింగే మొత్తం అంతా ఈ షూట్ చేయడం అన్నీ కూడా మార్నింగే చేసుకోవాలండి నేను. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. సబ్స్క్రైబ్.